ఓం శాంతి. ఈరోజు తేదీ 14 అక్టోబర్ 2023. ఈరోజటి స్లోగన్: ఏ విషయంలోనైనా తికమక చెందేందుకు బదులుగా ఆనందంను అనుభవం చెయ్యటమే ఆనంద యోగులుగా అవ్వడం. సంగమయుగం అంటే ఆనందం యొక్క యుగం. ఈ యుగంలో ఆనందమే ఆనందం. ఎందుకంటే స్వయం భాగ్యవిధాత భగవంతుడు మన స్వంతమయ్యారు. వారే మనకు తల్లి, తండ్రి, సోదరుడు, బంధువు, స్నేహితుడు, సర్వ సంబంధాలతో మన వారుగా అయ్యారు, మన స్వంతమయ్యారు. కాబట్టి భాగ్యవిధాత ఎల్లప్పుడూ మన తోడుగా ఉన్నారు. ఖజానాలతో నిండుగా మన యొక్క ఒడిని నింపుతున్నారు. కాబట్టి ఇక ఆనందం తప్ప ఇంకేముంటుంది? కానీ అప్పుడప్పుడు బ్రాహ్మణ పిల్లలు ఆనందంగా ఉండేందుకు బదులు తికమక అవుతూ ఉంటారు. చిన్న విషయమైనా లేదా పెద్ద విషయమైనా అది ఎదురుగా వచ్చింది అంటే తికమక చెందుతారు. దీనికి ముఖ్యమైన కారణం ఏమిటి? దీనికి ముఖ్యమైన కారణం విస్మృతి చెందడం. అనగా భగవంతుడు నా తోడుగా ఉన్నారు మరియు నేను భగవంతుని సంతానం అనేది మర్చిపోతారు. స్వయం భగవంతుడినే మర్చిపోతే వారిని యోగి ఆత్మ అని అనబడరు. ఎందుకంటే యోగి అంటే వారి మనసు, బుద్ధి యొక్క యోగం ఎల్లప్పుడూ బాబాతో ఉంటుంది. వారినే యోగి అంటాము. ఎవరైతే యోగులు వారు ఎప్పుడు కూడా బాబాను మర్చిపోరు. ఎవరైతే బాబాను మర్చిపోరు, ఇక వారి ఎదురుగా ఏ విషయం వచ్చినా వారు ఆనందంగానే ఉంటారు. ఎప్పుడు కూడా తికమక పడరు. ఎందుకంటే యోగి ఎల్లప్పుడూ ప్రతి విషయాన్ని, ప్రతి పరిస్థితిని పరీక్ష యొక్క దృష్టితో చూస్తారు. ఎలాగైతే ఒక మంచి విద్యార్థి సంవత్సరం మొత్తం మంచిగా చదువుకుంటే పరీక్షల కొరకు ఎదురు చూస్తారు. ఎప్పుడు పరీక్షలు వస్తాయి, నేను ఎప్పుడు పరీక్ష వ్రాయాలి అని చూస్తారు. మరియు నేను ఎప్పుడు పాస్ కావాలి, మరియు నెక్స్ట్ తరగతిలోకి ఎప్పుడు వెళ్ళాలి అని ఎదురు చూస్తారు. కానీ ఎవరైతే మంచిగా చదువుకోరు వారు భయపడతారు మరియు పరీక్షలు రావద్దు అని అనుకుంటారు. అలాగే ఇక్కడ కూడా ఎవరైతే యోగి ఆత్మలు వారు పరీక్షల కొరకు ఎదురు చూస్తూ ఉంటారు. ప్రతి విషయం, ప్రతి పరిస్థితిని పరీక్ష రూపంలో చూస్తారు. బాబా స్మృతిలో ఉంటూ ఆనందంగా ఎల్లప్పుడూ పరీక్షలు ఇస్తూ ఉంటారు మరియు గౌరవంగా ఉత్తీర్ణులవుతూ ముందుకు వెళ్తూ ఉంటారు. కాబట్టి ఇక వారు ఎల్లప్పుడూ ఆనందంగానే ఉంటారు, ఎప్పుడూ కన్ఫ్యూజ్ కారు. కాబట్టి అలాంటి యోగి ఆత్మలు ఆనందంతో ఉండే యోగి అని అనబడతారు. కాబట్టి ఈరోజు మనం కూడా పరిశీలించుకుందాం, ఆనంద యోగిగా ఉన్నామా లేక తికమక పడేవారిగా ఉన్నామా? ఓం శాంతి.